އުމުރަކީ 26. ދެން އަނެއް އެރޭ ވީގޮތުން ފުރަތަމަ ޖެއްސި މުޒާހަރާ ޖައްސައިގެން ހަމަ ގޮއްސި، ޖެއްސި ތަނުން ގޮއްސިން އަޅުގަނޑު ތަނަށް. ދެން ގޮއްސަ، ދެން ހަމަ އެހެން މީހުންނެކޭ ވެސް އެއްފަދައިން ހުރީ ހަމަ އެތާ ދެން މުޒާހަރާ ކުރަން ހަމަ އެންމެ ކުރީގަ. ދެން އަނެއް އަޅުގަނޑު އަނެއް ގާނޫނު އަސާސީ، ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބިގެންވާ ހައްގުގެ ދަށުން، މިނިވަންކަމުގެ ދަށުން ދެން ހުރީ މުޒާހަރާ ކުރަން. ހުއްޓަ އަނެއް ދެވަނަ ބުރަށް ރޭ 12 ޖެހީމަ ފުރަތަމަ ބުރަށް އަނެއް ފަހާލި މި އަނެއް އިންޒާރު ދީފަ އަޑުގަދަ ކުރާ ބޭނުން ކުރަންޏާ މި މިހެން ހަދާނަމޭ ކިޔާފަ. ދެން ފަހާލީމަ އަޅުގަނޑު ހުރީ އެތާ ތަންކޮޅެއް ފަހަތުގަ. ހުއްޓަ ދެން ދެވަނަ ބުރަށް އަނެއްކާ، ތިންވަނަ ބުރަށް ފަހާލީމަ އަނެއް މި އަޅުގަނޑު ފައިވާން ދޫވި، ފެން ފައިވާނެއް ލައިގެން ހުރީ ދޫވި. ދެން އަނެއްކާ ދިޔައީ ބަލާ. ދެން އަޅުގަނޑު ރައްޓެއްސެއް ހުރީ އެތާ އަންހެން ކުއްޖެއް. އަޅުގަނޑު ބުނީ އަޅުގަނޑު ފައިވާން ގޮއްސިއޭ އެތަނަށް ގޮސް ދެބަލާށޯ ބަލާ. އަޅުގަނޑަށް ވަރަށް އަނެއް އެބަ އަޅުގަނޑުމެންނަށް އަނެކަތި ކުރޭ، އެބަ ފޯކަސް ކުރޭ ނަގަން ވެގެން. ދެން އަނެއްކާވެސް ދިޔައީ ފައިވާން ބަލާ. އޭނަ ބުނީ ދެން މިހާރު ގޮއްސިއޭ ފައިވާން ނަގާށޭ އަވަހަށް. ދެން ގޮއްސަ ފައިވާން ނަގައި އަނެއްކާ ހަމަ އިރުކޮޅަކަށް ފައިވާން ލައިގެން ނަގައި، ފައިވާން ލައިގެން އިރުކޮޅަކަށް ހިނގައިގަތްތަނާ އަނެއްކާ އައިސް ފަހައިގެންފި. ދެން އަޅުގަނޑު މަޑުމަޑުން ދިޔައީ ހިނގާފަ ނުވެ ދުވަން. ދެން އަޅުގަނޑު ކައިރި ބުނީ ދާށޭ، އަޅުގަނޑު ނުދާނަމޭ. ބުނީމަ އަނގަމަތީގަ ޖެހި. ޖެހީމަ ވެއްޓުނީ. ދެން ވެސް ތެދުވި. ތެދުވީމަ އަނެއްކާ މި މޫނަށް ދިން ވަގުތު ޖެހި މުގުރު. ދެން އެ ވަގުތު އަޅުގަނޑަށް ދިމާ އަގުރާނަ ވެސް ގޮވާފަ އަނިޔާ ކުރި އަޅުގަނޑަށް. ދެން އޭރުގަ ތިބި އަޅުގަނޑަށް ހަމަލާއިން އައި ތިން ފުލުހުން ފަހަތުގަ ތިބި ބައިވަރު ރޯޑެއް. ޖެހީމަ ވެއްޓުނީ. ދެން ނެތް ހެއެއްވެސް އަޅުގަނޑު. ދެން އަނެއް އެތާ ޔެލޯ ފޯސް ކުއްޖަކާ ދިމާވި. ޔެލޯ ފޯސް ކުއްޖަކާ މި އަންހެން ކުއްޖާ ދިމާވި. ދިމާވެގެން އަނެއް ދެން އޭރުވެސް ހެއެއް ނެތް އަޅުގަނޑު. ދެން އެތާ ފިހާރަ ކަންމަތީގަ ހުރި، ފިހާރައެއް ކަންމަތީ ހުރި ގޮނޑިއެއް. އެ ގޮނޑީގަ އިށީންނަން އުޅުނުތަނާ ދެން ބޯ އަނބުރާ ދެން އަޅުގަނޑު މޫނަށް ފެން އަޅާ އެމީހުން އަޅުގަނޑު ކާރަށްލާ ހޮސްޕިޓަލަށް ގެންދިޔަ. ދެން އައިޖީއެމްއެޗުން ބުނީ އަނެއް އިރުކޮޅެއް ވިނަމަވެސް ސިކުނޑިއަށް ލޭ އަރާނެ ވާހަކަ. އިރުކޮޅެއް ލަސްވި ނަމަވެސް. އެއީ ޓެސްޓު ހަދާފަ، މި އެކްސްރޭތަކާ އެއްޗެހި ނަގާފަ، ސްކޭން ކޮށްފަ ބުނަނީ އެއީ ނޭފަތުގަ އުފަން ވީއިރުގަ އުފެދުމުގަ ހުރި ކަމެކޭ. މި އެއީ އަނިޔާއެއް ވެގެން ހުރި ކަމެއް ނޫނޭ. ދެން އައިޖީއެމްއެޗް އަނެއް ދައްކާ ރިޕޯޓެއް ނުވެސް ދޭ ތަނަކުން އައިޖީއެމްއެޗް. އެކަމަކު އޭޑީކޭއަށް އިއްޔެ އަޅުގަނޑު ދެއްކި. ދެއްކީމަ ބުނީ ތިން ތަނުން އެބަހުއްޓޯ ބިންދައިގެން ގޮއްސަ. ދެން އެ ހަމަ އަނިޔާ ކުރިއިރު އަނިޔާ ލިބިފައި ހުރި. ވަރަށް ބޮޑަށް ތިން ތަނުން ބިންދައިގެން ގޮއްސަ އެބަހުއްޓޯ. ދުވަސްކޮޅެއް ނަގާނެ، އެއްމަސްވަރު ނަގާނެޔޯ ކަށިގަނޑު އަނެކަތި ވާ ބޭހުން އަނެކަތި ބެދެން ކަށިގަނޑު. އެ ނޫނިޔާ ޖެހެނީ ޕްލާސްޓާ އަޅާށޯ ނޭފަތުގަ. ބޭސްވެސް ދިން ނޭފަތު، އަނެއް ނޭފަތް ސްޕްރޭ ކުރާށާ ދެން ބޭހާ، ކާ ބޭހާ އެއްޗެއް މިހާރު އެބަހުރި ދީފަ. ދެން އަދިވެސް ހުންނަނީ އައްސިވެފަ މި މުޅިން ހަމަ މި ފަޅި އެއްކޮށް ބޮލުގަވެސް. ދެން އަޅުގަނޑުގެ ފައިގެ މި ކަނާތްފަޅީގެ މި ފައިގެ މި ކުޑަކަޅުވާން ފެށިގެން މުޅިން އައްސިވެފަ ހުންނަނީ ހަމަ ފައި ތިލަޔާ ހަމަޔަށް. ދެން މިހެން ވުމާ އެކީގަ ވެސް ދެން މި ނުގަނޭ މިހާރު އެއްވެސް ވަރަކަށް ބިރެއް. ހަމަ އެއްޗެކޭ ބުނަން ވެސް ޖެހިލުމެއް ވެސް ފަހަތަކަށް ވެސް ނުޖެހޭ އަޅުގަނޑެއް. ދެން މިހާރު ދެން ބަލީގެ ގޮތުން ތަންކޮޅެއް ފަހަތުގަ މި ހުންނަނީ. މިހާރު ބޭނުން ވަނީ ވެސް ހަމަ އެންމެ ކުރިއަށް އަރާ އެއްޗެހި ގޮވަން ބޭނުން ވަނީ. ދެން ނުގަނޭ ހަމަ އެއްވެސް ބިރެއް މިހާރު. އެއްވެސް ކަހަލަ ޖެހިލުމެއް ވެސް ނުވޭ. ޖަލަކަށް ގެންގޮސްދާނެ ކަމަށް، ތަނަކަށް މި ލާފާނެ ކަމަށް، އަނިޔާއެއް ކޮށްފާނެ ކަމަށް. ހަމަ ގައުމަށްޓަކާ ހަމަ އިތުރު ހިތްވަރެއް މި އަޅުގަނޑަށް މި ލިބުނީ މިހެން އަނިޔާތައް ވާން ފެށީމަ.